వెల్కమ్ టు తెలుగు స్టాప్ న్యూస్. ఓ పురాతన ఫ్రిడ్జ్ చూసి జనాలకు దిమ్మ తిరుగుతోంది. పురావస్తు త్రవ్వకాలలో ఓ పురాతన ఫ్రిడ్జ్ బయటపడింది. పురావస్తు త్రవ్వకాలలో ఫ్రిడ్జ్ బయటపడడం ఏంటి అనుకుంటున్నారా? మీరు విన్నది నిజమే. పురావస్తు శాఖ అధికారులు ప్రతిసారి తవ్వకాలు జరిపినప్పుడు నిధి నిక్షేపాలు అనేవి బయటపడుతూ ఉంటాయన్న విషయం అందరికీ తెలిసిందే. తర్వాత వాటిని క్షుణ్ణంగా పరిశీలిస్తే ఎన్నో ఏళ్ల నాటి చరిత్రలు వెలుగు చూస్తాయి. తాజాగా ఆ కోవకు చెందిన ఓ అరుదైన ఘటన దక్షిణ ఇరాక్లో చోటు చేసుకుంది. దక్షిణ ఇరాక్లోని తవ్వకాలు జరిపిన పురావస్తు అధికారులకు దిమ్మ తిరిగే అనుభవం ఎదురైంది. దాదాపు 5,000 ఏళ్ల నాటి రెస్టారెంట్ అవశేషాలు అక్కడ బయటపడడం విశేషం. సుమేరియన్ నాగరికతకు ముఖ్యమైన కేంద్రంగా పిలిచే పురాతన లగా శిథిలాల మధ్య పురావస్తు శాస్త్రవేత్తలు తవ్వకాలు చేపట్టగా అక్కడ వారు ఈ పురాతన రెస్టారెంట్ను కనుగొన్నారు. అందులో ఆ కాలం నాటి ఓవెన్, కొన్ని బెంచీలు, గిన్నెలు, ఇతర పాత్రలతో పాటు జీర్ అని పిలిచే మట్టి రిఫ్రిజిరేటర్ కూడా బయటపడింది. అందులో ఏముందా అని అధికారులు చూడగా వారికి గమ్మత్తైన విషయాలు తెలిసాయి. ఆ ఫ్రిడ్జ్లో బీర్ను దాచినట్టు వారికి రుజువులు దొరికాయి. అంతేకాకుండా ఆ పురాతన బీర్ తయారు చేసే ఒక రెసిపీని కూడా పురావస్తు అధికారులు అక్కడ కనుగొన్నట్లు చెప్పారు. ఇక ఆ తవ్వకాలలో పెన్సిల్వేనియా విశ్వవిద్యాలయం, పిసా విశ్వవిద్యాలయాలకు చెందిన బృందాలు పాల్గొన్నట్లు తెలుస్తోంది. కాగా ఈ విషయం ఇప్పుడు సోషల్ మీడియాలో వైరల్ అవుతోంది. ఎందుకంటే ఆ కాలంలో కూడా ఫ్రిడ్జ్ వాడకంలో ఉంది అంటే చాలామంది అవాక్కవుతున్నారు. కొంతమంది ఈ విషయాన్ని నమ్మితే మరికొంతమంది ఇదంతా ఉట్టి పుకారే అని కొట్టిపారేస్తున్నారు.